దేవాలయాలలో దేవుళ్ల ఆభరణాలను దొంగతనం చేసే ముఠాను పలమనేరు పోలీసులు అరెస్టు చేశారు. ఊరికి దూరంగా ఉన్న దేవాలయాల్లో దొంగతనం చేస్తున్న దొంగలను ఈ రోజు పలమనేరు పోలీసులు అరెస్టు చేశారు. గంగవరం మండలం డ్రైవర్స్ కాలనీలో నివాసం ఉంటున్న లోకేష్, శివకుమార్, కావడి మార్కొండయ్య అనే ముగ్గురిని అదుపులోకి తీసుకుని విచారించగా రాత్రిపూట ఊరికి దూరంగా ఉన్న దేవాలయాలను టార్గెట్ చేసి దొంగతనం చేస్తున్నామని ఒప్పుకున్నారు. రెంటకుంట్ల వద్ద సత్యనారాయణ స్వామి గుడిలో, కూర్నిపల్లి క్రాస్ వద్ద ఓంశక్తి గుడిలో, యాదమరి మండలం భూమిరెడ్డిపల్లిలోని 2 వినాయకుని గుళ్లల్లో, పంజాని మండలం రాయలపేట గ్రామంలో ముత్యాలమ్మ గుడిలో దొంగతనం చేసినట్లు అంగీకరించారు. వీటి విలువ సుమారు 5 లక్షల రూపాయలు ఉంటుందని, బంగారు, వెండిని స్వాధీనం చేసుకున్నామని, వీరిపై కేసు నమోదు చేసి కోర్టులో హాజరుపరుస్తామని అన్నారు. వీరిలో ఒక మైనర్ బాలుడు ఉన్నాడని, అతనిని బాల నేరస్తుల కారాగారానికి తరలిస్తామని డీఎస్పీ తెలిపారు. గుళ్లలో దొంగతనం చేసే ఒక ముఠాను పట్టుకోవడం జరిగింది. దీంట్లో ఒక 4 వ్యక్తులు ఒక ముఠాగా ఏర్పడి ఎక్కడైతే గుళ్ళు ఉంటాయో వాటిలో గుళ్ళలో బీగాలు పగలగొట్టి దాంట్లో ఉండే బంగారు వస్తువులను, అలాగే హుండీల్లో ఉండే డబ్బులను దొంగతనం చేసేవాళ్ళు. దీంట్లో ఒక పంజాడి మండలంకి చెందిన ఒక వ్యక్తి, చౌడేపల్లికి చెందిన ఒక వ్యక్తి, గంగావరం చెందిన ఒక వ్యక్తి, ఇంకొక చిన్న మైనర్ బాలుడు ఉన్నాడు. దీంట్లో ఈ 4 కూడా ఒక ముఠాగా ఏర్పడి ఒక 4 గుళ్ళల్లో దొంగతనం చేయడం జరిగింది.